우주 배경 복사는 우주가 팽창한다는 전제 아래에서 출발한 생각입니다. 1900년대 이전, 곧 1915년 아인슈타인이 일반 상대성 이론을 발표하기 이전 시대만 하더라도 인류는 우주를 태초의 모습 그대로 존재하는 정적인 상태라고 생각하고 우주는 커지지도 않고 작아지지도 않으며 항상 그대로 있다라는 생각을 가지고 있었습니다. 이런 입장을 정적 우주론이라고 부릅니다. 그런데 아인슈타인의 일반 상대성 이론의 장방정식을 푸는 과정에서 우주가 팽창할 수도 있다는 풀이가 나온 것입니다. 러시아의 수학자 프리드만 등이 이런 가설을 먼저 제시하였고 뒤이어 르메트르 같은 사람도 우주의 팽창론을 주장하였습니다. 그러다가 결정적인 계기가 된 것이 1929년에 에드윈 허블의 우주 팽창 계수, 곧 허블 상수 발표 사건입니다.